އެއީ އެ އެކުވެރިޔާގެ ދަރިފުޅާ އުމުރުން އެންމެ 7 މަހުގާ ވަކިވެ، ޖަލަށް ދިޔަ ފަހުން 13 އަހަރު ފުރި އެ ދަރިފުޅާ ބައްދަލުވި ފުރަތަމަ ދުވަސް. ބޮޑުވެފާ ހުރި އެ ދަރިފުޅު ފެނި، އެ އެކުވެރިޔާގެ ލޮލުން ކަރުނަ ހިލުނު. އަދި އެތައް އަސަރުތަކަކާއެކު އެ ދަރިފުޅުގެ ގައިގަ ލޯބިން ބައްދާލި. އަދި އެ ދަރިފުޅު ގާތު އެއީ އެ ދަރިފުޅުގެ ބައްޕަ ކަމަށް ބުނެލި. ވާނުވާ ނޭނގިފާ ހުރި ދަރިފުޅު ވެސް ފެންކަޅިވި. އެކުވެރިންނޭ، އެ އެކުވެރިޔަކީ މީގެ 13 އަހަރު ކުރިން މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ ޖަލަށްލީ މީހެއް. ސްކޫލް ދައުރުގަ އެ ވަބާގައި ޖެހުނު އެ އެކުވެރިޔާގެ ޒުވާން އުމުރުގެ ބޮޑު ބައެއް ބޭކާރުވެގެން ދިޔައީ އެ ވަބާގެ ތެރޭގަ. ނަމަވެސް އެހެން އުޅުމުގެ ތެރެއިން ލިބުނު ވަޒީފާޔަކާ ގުޅިގެން ކޮންމެވެސް ވަރަކަށް މަސްތުވާތަކެތީގެ އެ ވަބާއިން ދުރަށްޖެހިލެވުނު. އަދި ހަޔާތުގެ ބައިވެރިއެއް ހޯދުމުގެ ނިޔަތުގަ ލޯބީގެ ގޮތުން ކުއްޖަކާ ގުޅުނު. ނަސީބު ރަނގަޅުކަމުން އެ ކުއްޖާވީ އެ އެކުވެރިޔާ ދެކެ ވަރަށް ލޯބިވާ ކުއްޖަކަށް. އަދި އެ ވަބާއިން ދުރުގަ ހުރުމަށް ލިބުނު އިތުރު ހިތްވަރަކަށް. އެކުވެރިންނޭ، އެ އެކުވެރިޔާ އެ ކުއްޖާޔާ ކައިވެނިކުރުމަށްފަހު ދިރިއުޅުން ބަދަލުކުރީ އެ އެކުވެރިޔާގެ ރަށަށް. ރަށުގަ ވަރަށް އުފާވެރި ދިރިއުޅުމެއް އުޅެމުންދިޔަ. އަހަރެއްވީއިރު ދަރިޔަކުވެސް ލިބިއްޖެ. ދަރިފުޅު ލިބުމުން އެ އެކުވެރިޔާ ނިންމީ ވަޒީފާއެއް ހޯދުމަށް މާލެ ދާން. އެ ދަރިފުޅުގެ އުމުރުން 7 މަހުގަ އެ އެކުވެރިޔާ މާލެ ދިޔަ. މާލެ ގޮސް ވަޒީފާއެއް ހޯދި. އަދި ވަޒީފާ އަދާކުރުމުގަ ދުވަސްތައް ގުނަމުން ދިޔަ. އެކުވެރިންނޭ، މާ ގިނަ ދުވަހެއް ނުވެ އެ އެކުވެރިޔާގެ ހަލާކު އެ އެކުވެރިޔާޔާ ބައްދަލުކޮށްފި. ކުރިން މަސްތުވާތަކެތި ބޭނުންކުރި ގުރޫޕުގަ އުޅުނު މީހަކާ ދިމާވެ، އެ ވަބާގެ ތެރެއަށް އަނެއްކާވެސް ވަދެވިއްޖެ. އަދި އެކަމުގެ ތެރޭގަ އުޅެނިކޮށް ބަސްޓުވެ ޖަލަށް ދާން ޖެހުނު. އަންހެނުންނަށް އެ ޚަބަރު ލިބުމުން އޭނަ ދެން އިތުރަށް އެ އެކުވެރިޔާޔާ އިނދެގެން އުޅެން ބޭނުން ނުވާ ކަމަށް ބުނެ ވަރިޔަށް އެދުނު. އެކުވެރިޔާ އޭނަ ވަރިކުރި. އަދި ޖަލުގެ ތޭރިތަކުގެ ތެރޭ ދުވަސްތައް ގުނަން ފެށި. އެކުވެރިންނޭ، ޖަލުގަ ހުންނަން ޖެހުނު އަހަރުތައް އެ އެކުވެރިޔާ ހޭދަކުރީ ވަރަށްވެސް ހެޔޮ ގޮތުގަ. އެއީ އެ އެކުވެރިޔާގެ މުޅި ދިރިއުޅުން ބަރުބާދުކޮށްލި ވަބާއިން ސަލާމަތްވުމަށް ލިބުނު ރަނގަޅު ފުރުސަތެއް ކަމަށް ދެކިގެން. ﷲ އެކަމުގަ އެ އެކުވެރިޔާޔަށް ތެދުމަގު ދެއްކެވި. މިހާރު އެ އެކުވެރިޔާޔަކީ އެ ވަބާއިން މުޅިން ސަލާމަތްވެ، އެހެން މީހުން އެ ވަބާއިން ސަލާމަތް ކުރުމަށް ކެނޑި ނޭޅި މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. އެކުވެރިންނޭ، މަސްތުވާތަކެތި ބޭނުން ކުރުމަކީ ނައިސް ކަމެއް ނޫން. އެއީ ވަގުތީ ހިތްހަމަ ޖެހުމަކަށް އަހަރެމެންގެ މުޅި ދިރިއުޅުން ބަރުބާދުކޮށްލުން. ބަނޑުއަޅާ ވިހޭ މައިމީހާގެ ހިތް ކުދިކުދިކޮށްލުން. އަހަރެމެންގެ މުސްތަގުބަލަށްޓަކާ ބޮޑެތި ޤުރުބާނީތަކެއްވީ ބަފައިންގެ މޫނުމަތީ ކޮޅުފައިން ޖެހުން. ލޯބިވާ އަނބިމީހާޔާ ދަރިންގެ ދިރިއުޅުން ބިކަކޮށްލުން. ދެދުނިޔޭގެ ބާއްޖަވެރިކަމުން މަޙްރޫމުވެ މީހާ ހަލާކަށް ހުށަހެޅުން. އެކުވެރިންނޭ، ތިޔަ އެކުވެރިން ތި ވަބާއިން ސަލާމަތްވުމަށް އެދޭނަމަ، އެފަދަ އެކުވެރިންނަށް ނޫނެކޭ ބުނޭ. ނުބައި އެކުވެރިންނަކީ ވަރަށްވެސް ނުރައްކާތެރި ބައެއް. ﷲ ޙަޟްރަތަށް ކުއްތަންވެ، އެ އިލާހާ ގުޅުން ބަދަހިކޮށް ދުޢާކުރޭ. އަދި ތި ވަބާއިން ސަލާމަތްވުމަށް ހިތްވަރުދޭ އެކުވެރިން ގާތްކުރޭ. ތި ވަބާއިން ސަލާމަތްވެވޭނީ ވަރަށް ބޮޑަށް ކެތްތެރިވެ، އަމިއްލައަށް ކުރެވޭ އިޚްލާޞްތެރި މަސައްކަތްތަކަކުން. ތި ވަބާޔަކީ މީހަކަށް ނުވަތަ ބަޔަކަށް ތިބާ ސަލާމަތްކޮށްދެވޭނެ ވަބާއެއް ނޫން. ތިބާ އަމިއްލައަށް ﷲއަށްޓަކާ ތިކަމުން ދުރުވެ، އެހެން މީހުންގެ އެހީތެރިކަމާއެކު ހެޔޮލަފާ ރަނގަޅު މީހަކަށް ވުމަށް ކުރެވޭ މަސައްކަތަކުން ނޫނީ ދުރު ނުވެވޭނެ ވަބާއެއް. އެކުވެރިންނޭ، މި ޙާލަތަކީ ތި ވަބާއިން ސަލާމަތްވުމަށް އޮތް ވަރަށް ރަނގަޅު ފުރުސަތެއް. އެ ގޯސް އެކުވެރިންނާ ދިމާނުވެ، އެކަން ކުރާނެ ފުރުސަތު ހަނިވެފައިވާ ދުވަސްތަކެއް. ގޭގަ ހުރެގެން އާއިލާގެ އެހީތެރިކަމާއެކު، ތިކަމުން ސަލާމަތްވާން ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވޭނެ ދުވަސްތަކެއް. ބޭނުންވަނީ ހިތްވަރާ ކެތްތެރިކަން. ތީގެން ކޮންމެ އަޚަކީވެސް ތި ވަބާއިން ސަލާމަތްވާން ބޭނުންވާނެ އަޚެއް. އުފާވެރި މުސްތަޤުބަލެއް ބޭނުންވާނެ އަޚެއް. މައިންބަފައިންގެ އުއްމީދުތައް ޙާޞިލުކޮށްދޭން ބޭނުންވާނެ އަޚެއް. ލޯބިވާ އަނބިމީހާ ނުވަތަ ފިރިމީހާ އަދި ދަރިންނާއެކު އުފާވެރި ދިރިއުޅުމެއް އުޅެން ބޭނުންވާނެ އަޚެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވާ އަޅެއްގެ ގޮތުގަ ވުމަށް ބޭނުންވާނެ އަޚެއް. އަދިވެސް ފުރުސަތު އެބައޮތް. ﷲގެ ޙަޟްރަތުން މަދަދަށް އެދޭ ޙާލު ކެތްތެރިކަމާ ނަމާދުން ވާގި ލިބިގަނޭ. އަދި އެ ވަބާގެ ތެރެއަށް ވަދެވެން ހުރި ހުރިހާ ދޮރުތަކެއް އަމިއްލައަށް ރަނގަޅަށް ބަންދުކުރޭ. އޭރުން ﷲގެ ރަޙްމަތާއެކު ތި ވަބާއިން ސަލާމަތްވެދާނެ، އިންޝާﷲ.